폐를 살리는 비밀 음식 3가지. 첫째, 기관지의 왕 도라지. 사포닌이 가래를 싹 녹입니다. 둘째, 매일 먹는 사과 속 비밀. 퀘르세틴이 폐를 보호합니다. 매일 하나면 충분합니다. 셋째, 독소 청소 브로콜리. 설포라판이 미세먼지를 씻어냅니다. 주의하세요. 그냥 먹으면 절반 효과. 특급 비법이 있습니다. 도라지는 이것과 브로콜리는 저것과 함께. 궁금하시다면 화면을 2번 눌러주세요. 특급 비법을 알려드립니다.